전북 군산경찰서는 살인 및 사체유기 혐의로 A씨를 긴급 체포해 조사 중이라고 30일 밝혔습니다. A씨는 지난해 10월 20일 군산시 조촌동 한 빌라에서 여자친구인 B씨를 숨지게 한 뒤 김치냉장고에 시신을 은닉한 혐의를 받고 있습니다. 경찰은 전날 A씨의 동거녀인 C씨의 가족으로부터 A씨가 사람을 죽였다고 한다는 신고를 받고 수사에 나섰습니다. 이후 A씨의 빌라 김치냉장고에서 부패하지 않은 B씨의 시신을 발견했습니다. B씨 가족은 그가 온라인 메신저로만 연락할 뿐 통화가 되지 않자 최근 경찰에 실종 신고를 한 상태였습니다. A씨는 C씨에게 B씨인 척 메시지를 보내라고 했고 이 과정에서 C씨가 A씨의 범행을 알게 된 것으로 경찰은 파악하고 있습니다.